한 번만 이제 한 번만 더 할 수 있을까? 준비 다 초라하다 다행히 간다 자치지 말고 상호 상호 울어요 상호 상호 좀 잡아주세요 아 얘 간다고 뭐 눈물이 나오지도 않는데요? 지금 다 있어요 지금 울었어요? 많이 울었어요 많이 입을 젖었는데 청소 안 해줬어 가라 올라가 뭘 내려가 아니 원래 사람 많아서 안 타는 거 같아 탔으면 그냥 바로 날아가지 간다 간다 고생하셨습니다 고생하셨습니다 안녕 이제 내려오신 거예요? 아까 안내려 같이 안 타더니 이제 온 대로 네 감사합니다 화이팅 시작 화이팅 그렇다 그 단곁에 없지만 이대로 이별은 아니겠죠